హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సుజయ్ వ్లాగ్స్. అందరూ బాగున్నారండి? నేను చాలా బాగున్నానండి. ఇవాళ అందరికీ యూస్ఫుల్ ఐటమ్ చూపిపోతున్నాను. అదే ఎలక్ట్రిక్ ఎగ్ బాయిలర్ అండి. ఇది నేను అమెజాన్లో తీసుకున్నాను. చాలా యూజ్ అవుతుందండి. 5 minutesలో 7 eggs ఒకేసారి బాయిల్ అయిపోతాయి. మీకు 7 కాకపోయినా ఎన్ని ఎగ్స్ కావాలంటే అన్ని ఎగ్స్ పెట్టుకోవచ్చు. దీనికి ఒక మెజరింగ్ కప్ ఇచ్చారు. కింద ప్లేట్, వైట్ ప్లేట్ ఉంటుంది, దాన్ని తీసి దాంట్లో ఆ కింద స్టీల్ బాడీ ఉంటుంది, దాని మీద ఆ మెజరింగ్ కప్తో వాటర్ పోసుకోవాలి. వాటర్ పోసాక వైట్ది పెట్టుకొని దానిపైన 7 eggs పెట్టుకొని దానికి ఉన్న ప్లాస్టిక్ లిడ్ని క్లోజ్ చేసుకోవాలి. 5 minutes అది స్విచ్ ఆన్ చేయగానే దానంతటా అదే ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది. అంటే ఇంకా ఎగ్స్ బాయిల్ అయిపోయినట్టు. ఇంకా అది తీసి పక్కన పెట్టుకొని కొంచెం చల్లబడ్డాక ఎగ్స్ తీసుకుంటే అంతేనండి, 5 minutesలో ఎగ్స్ బాయిల్ అయిపోతాయి. ఇది హాస్టల్లో ఉన్న వాళ్ళకి, జాబ్ చేసే వాళ్ళకి చాలా ఈజీగా చేసేసుకోవచ్చు వంట. అది ఫ్రెండ్స్, ఇవాళ మీకు ఒక మంచి యూస్ఫుల్ ఐటమ్ చూపించాను అనుకుంటున్నాను. మీకు కానీ నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. గుడ్ బై.